亲爱的小伙伴们，你们太努力了！小狗子陈皮以后不敢有休息日了，接下来的每一天都会每日更新，敬请期待，爱你哟！J'attends de voir. Réponse A. Ou je cherche à voir. Réponse B. 第11题，警笛大作，我们是 A 等着呢，还是 B 找找看呢？当然要找找警笛从哪里出来的呀。警笛大作说明人家有任务在身，我们等着他出现，万一他就在后面怎么办？我们堵着路影响救援的。途中呢，我们前方正好是绿灯，找一下警笛方向，如果是在我的后面，我们就通过绿灯道路对面去赶紧给人家让行。如果是右侧或左侧路呢，我们选择停下来让他们过去。总之呢，就是让一下，不能等着人家出现哦。答案选择 B 选项。Je m'arrête une première fois pour laisser passer le piéton. Oui, réponse A. Non, réponse B. Une deuxième fois à la ligne stop. Oui, réponse C. Non, réponse D. 第12题，第一次停车是因为要给行人让行吗？是的。在这种交通路口，即使没有人行横道线，我们也必须给行人让行的，选择 A 选项。第二次停车是因为要停在 stop 线前吗？对的，前面有 stop 线，必须停哦，选择 C。 Ce motard signale un danger. Réponse A. Salue un autre motard. Réponse B. Prévient d'un ralentissement. Réponse C. 第13题，这位摩托车司机打出胜利的手势是什么意思呢？ A. 表示危险吗？那不可能是胜利手势吧，都危险了还胜利，这心得多大呀。 C. 通知要减速了吗？减速呢是上下挥动左手臂，不是胜利的手势哦。排除法也应该选择 B 咯，那应该是和其他驾驶员打招呼才用这样的手势吧，选择 B 选项哦。Je suis contrôlé positif au cannabis. Pour que l'infraction soit établie, un second test est nécessaire. Oui. Réponse A. Non. Réponse B. 第14题，我因为毒品检测呢呈阳性而被抓，为了使罪名成立，有必要进行第二次检测吗？是的，第一次检测可能在路边通过唾液检测，环境复杂，可能呢会影响检测的结果。如果呈阳性呢，有必要进行第二次检测，为了进一步确认结果，所以这道题咱们选择 B 选项。Suite à une infraction constatée par un radar automatique, le retrait de points survient immédiatement. Oui. Réponse A. Non. Réponse B. 第15题，自动测速仪，也就是高速公路上的雷达，检测到违规以后呢，会马上扣分吗？选 No， 不会马上扣分，扣分永远不会发生在违规时。罚款支付或者罚款增加的那天呢，即为违法行为生效，但分数也不会马上被扣除，因为在得知违规的3天内呢，还可以请求律师帮忙，也许能扳回一局哦。毕竟这个测速呢是设备先检测，拍下车牌，再通过人工筛选，从而录入系统，这才产生的超速违章。选 B 哦。L'aquaplaning est favorisé par une vitesse élevée. Réponse A. Des pneumatiques usés. Réponse B. Un fort vent latéral. Réponse C. Une grande quantité d'eau sur la route. Réponse D. 第16题，雨天路湿侧滑通常是什么引起的呢？ A. 速度快，路面湿滑，速度越快，轮胎和地面的摩擦力越小，于是呢，车子会飘，从而引起侧滑。B. 轮胎磨损严重，轮胎都磨平了，哪来的摩擦力呢？不打滑是不可能的。C. 风太大，风大没关系，
只要我们速度不快，车身的自重大，以及轮胎和地面摩擦力强，就不会发生侧滑现象。D， 路上水太多，水多速度快，就跟开在油路上一样，打滑也是正常的咯。所以这道题应该选择 A、B、D。 Après avoir bu de l'alcool, une boisson énergisante réduit l'alcoolémie. Oui. Réponse A. Non. Réponse B. Réduit les effets de l'alcool. Oui. Réponse C. Non. Réponse D. 17. 喝完酒以后喝功能饮料可以降低体内的酒精含量吗？以及可以减轻酒精作用吗？都选择 no 哦。喝酒之后喝啥都没用，既不降低酒精含量，也不减轻头晕目眩的症状，最好的办法就是睡觉。答案选择 B 和 D。Ce dispositif qui réalise la manœuvre s'appelle le limiteur de vitesse. Réponse A. L'aide au démarrage en côte. Réponse B. L'aide active au stationnement. Réponse C.第18题，这种执行操控的装置，也就是这波操作叫什么呢？视频中这是一个侧方位停车的过程，但是它是无人驾驶的主动泊车辅助装置。答案选 C。 大家认识 stationnement 停车就好咯。A 和 B 的选项呢属于滥竽充数了，限速和重启巴拉巴拉，我们不选哦，选 C 哦。À cette intersection, c'est à moi de passer. Oui. Réponse A. Non. Réponse B. Je passe sans ralentir. Oui. Réponse C. Non. Réponse D. 19. 图中右侧呢有黄色优先牌，所以题一问这个路口我先过吗？是的，我们优先，我们过，没毛病哦。但题二问不减速过行不行啊？当然不行咯，这雪天路滑的，万一我们往前冲，左右了路口来的车刹不住车，那不就咚咚咚啦？路口呢，别管什么天气，即使是我们优先，也该减速就减速。这道题选择 A 和 D。 La barrière se ferme. J'ai encore le temps de passer? Oui, réponse A. Non, réponse B. 20题，图片中可以看到障碍杆还没有放下，我们依然有时间通过吗？红灯都亮闪闪了，那就停下来等一等嘛。万一到横杆处它落下来了，那损失可就大喽。选择 B， 没时间过去的。欢迎点赞加订阅，也感谢小伙伴们纠正错误。小狗子陈皮继续爱你哟。